안녕하십니까, 닥터봉TV의 최봉균 원장입니다. 오늘은 무턱이 있으면서 코골이가 있을 때 무턱도 없애주고 코골이도 없애주는 이설근 전진을 동반한 턱끝 전진술입니다. 제가 제 유튜브나 블로그에서 의사 선생님들이 제일 많이 받는 수술해서 제가 말씀을 드린 적이 있어요. 저희 병원에 의사 선생님들이 굉장히 많이 오십니다. 의사 선생님들이 오시는데 통계를 내봤더니 가장 많이 받는 수술이 바로 이 이설근 전진을 동반한 턱끝 전진술이에요. 의사 선생님들이 많이 오시는 이유는 제가 이제 논문으로 발표를 해서 검증을 받았기 때문이겠죠. 오늘은 수술 이야기, 또 한간에 이설근 전진이 효과가 없다라고 말씀을 하시는데 이비인후과에서 시행하는 이설근 전진술과 제가 턱끝 전진하고 같이 시행하는 이설근 전진은 완전히 다릅니다. 설명을 드리도록 하겠습니다. 먼저 이 수술은 제가 개발해서 이렇게 혼자서 알콩달콩 암암리에하는 수술이 아니고 국제학술지 SCI 저널에 발표를 해서 검증을 받은 수술입니다. 국제학술지에 발표를 했음에도 불구하고 또 이게 논문의 퀄리티가 좋네 나쁘네 하시는 분들이 계신데 한 편도 안 써보신 분들 얘기죠. 자, 논문 보시면 모자 모양을 해서 턱끝을 전진할 때 이설근을 같이 전진하면 무턱에도 효과가 좋고 코골이에도 증상이 개선된다라고 한 논문인데 미용적으로, 기능적으로 또 심리적으로 어떤 영향이 있는지를 분석한 논문입니다. 역시나 빨간 네모 제가 논문의 1저자죠. 제가 논문의 제1저자로 수술법을 고안하고 수술을 시행하고 평가하고 논문을 작성하였습니다. 그래서 SCI급 국제학술지에 발표를 했던 내용입니다. 그러면 앞서서 이비인후과에서 하는 이설근 전진과 제가 하는 모자 모양으로 전진하는 이설근 전진이 어떻게 다른지 그림 하나를 보여드리면서 설명을 드리겠습니다. 이 그림은 sleepdoctor.com이라는 이비인후과 수면의학센터에서 나온 그림입니다. 제가 인용을 하였습니다. 그림을 보시면 파란색으로 이설근이라고 되어 있는 턱뼈에 구멍이 뚫려 있죠. 이비인후과에서는 이설근 전진을 할 때 턱끝에 여러 종류의 근육이 많이 붙어 있는데 그 중에서 이설근이 붙어 있는 부분에만 구멍을 뚫어서 꺼냅니다. 즉 이설근만 전진이 되죠. 또 전진되는 양도 뼈의 두께만큼밖에 전진이 안 됩니다. 그런데 제가 하는 전진, 턱끝 수술을 동반한 이설근 전진은 어떻게 다를까요? 그림을 다시 보시죠. 그림 보시면 이설근만 나오는 게 아니라 턱끝 뼈도 같이 나오기 때문에 턱끝에 부착된 이설골근, 플라티스마라고 불리는 광경근, 그리고 피부와 피하 지방까지 전진이 됩니다. 턱 끝에 있는 모든 골조직, 연부조직이 다 전진이 된다고 보시면 돼요. 그래서 이설근 하나만 전진할 때보다 기도 확장 효과가 크겠죠. 그리고 전체적으로 나오기 때문에 이중턱이 펴지고 목각이 살아납니다. 그래서 이런 미용적으로 혹은 기능적으로 굉장히 효과가 좋은 수술입니다. 실제 사례를 보시겠습니다. 이 환자분은 하악외소증입니다. 그래서 아래턱이 작고 입은 튀어나오고 사실은 이런 환자분들은 제가 기도도 넓혀줘야 되고 입도 집어넣어야 되고 양악수술과 돌출입 수술을 같이 받아야 된다고 그랬죠. 그런데 환자분께서 큰 수술보다는 일단은 간단하게 턱끝 전진과 이설근 전진을 같이 하시고 나중에 여유가 될 때 큰 수술을 받기로 하신 환자분입니다. 수술 후 사진을 보실까요? 수술 후 사진을 보시면 10mm가 전진이 되었습니다. 자, 이렇게 10mm가 전진이 되었는데 진짜 모자 모양으로 잘랐냐? 확인을 해보시죠. 빨강색 화살표가 가리키는 부분이 이설근이 부착되어 있는 부분입니다. 그래서 일반적으로 턱끝 전진술
일자형 절골로는 이설근이 전진되지 않아요. 그래서 지금 점선처럼 모자 모양으로 뿔룩 올라와야 이설근이 포함이 되고 전진을 함에 따라서 이설근이 전진이 됩니다. 그래서 턱근만 나오는 게 아니라 이설근도 나오고 이설골근도 나오고 광경근도 나오고 피하 지방, 피부까지 같이 전체적으로 나오는 거죠. 이렇게 말씀을 드렸더니 또 어떤 분이 플레이트만 10mm를 썼지 실제 10mm가 안 나왔다라고 말씀하시는 분들이 계세요. 답답해 미치겠습니다. 어떻게든지 남의 숱을 까고 보자는 분들 몇 mm 나왔는지 확인을 해보시죠. CT 단면을 확인해 보시면 10mm가 정확하게 나왔습니다. 그래서 이렇게 10mm 전진, 단 유의점, 이설근을 전진하려면 일반적인 평행 일자절골이 아니라 모자 모양으로 절골을 해야 되고, 두 번째 8mm 이상을 전진을 해야 되는데 6mm가 넘어가면 일반 플레이트로 안 되고 양쪽에 특수 보강 고정이 들어갑니다. 어떤 분들은 또 이렇게 많이 빼면 다시 들어가지 않나요? 그러는데 다시 절대 들어가지 않도록 일반 고정에 특수 보강 고정까지 해요. 그래서 이렇게 이설근을 전진하면서 턱끝을 같이 전진해주면 무턱도 해결이 되고 기도도 넓어져서 코골이 증상이 완화됩니다. 오늘은 의사 선생님들이 제일 많이 받는 수술, 이설근 전진술을 동반한 턱끝 전진술, 무턱 수술이었습니다. 이비인후과에서 하는 이설근 전진만 하는 수술과는 완전히 다릅니다. 닥터봉TV의 최홍균이었습니다.